當警察用水龍將送地南洋的隊伍噴甲東倒西歪的時陣，忽然間一把大火衝開。祖國，祖國，你叫阮是同胞呢？你講阮是回歸祖國呢？邊呢也白白佇台灣大的啦，我共你講啦。你是看恁恁祖媽傷媠吼？按怎講？我從出世就主張台灣獨立。台灣愛獨立。啊，閣一個空啊，一個欠啊，阮豆爸面講，啊有彼个羅度，彼个股，彼个翁度，彼个某。我拢懷疑，我這個70歲會當拄著咱的政黨選舉。死ぬべき時を見つけるのが一大難事。阮的手攬著小雨。